공원소녀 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 여보세요? 그루 여러분! 공원소녀입니다! 즐거운 설날이네요! 다들 새해 복 많이 받으시고 올해도 저희 공원소녀와 함께 해주실 거죠? 올 한 해 우리 그루 여러분들에게 좋은 일만 가득하시길 바라고 소원했던 모든 일들 전부 다 이뤄지시길 저희 공원소녀가 열심히 응원하겠습니다! 이번 설 연휴 때 사랑하는 가족들과 친구들과 함께 좋은 추억 만드시고 즐겁게만 보내셨으면 좋겠어요! 또 올 한 해는 저희 공원소녀와 우리 그루들이 더 특별한 추억들을 많이 많이 만들 수 있도록 노력할 거니까 꼭 지켜봐주세요! 하늘에 떠 있는 해처럼 반짝반짝 빛나는 한 해가 되셨으면 좋겠고 저희 공원소녀도 이 집 준비 열심히 하고 있으니까 기대 많이 해주세요! 다시 한 번 더 새해 복 많이 받으시고 앞으로도 공원소녀도 많이 사랑해주세요! 떡국 많이 드시고 따뜻하게 연휴 보내세요! 지금까지 waiting for you! 공원소녀였습니다! 감사합니다! 꼭 많이 받으세요!